อ่ะ นะครับ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ฟังจ๊อยฟังซอ บดกิ๋นข้าวน้ำ จ้ำข้าวตอน แต่พ่องเล่นพ่องเนาะแม่เนาะ ครับผม เอาอกเอาใจ๋นะครับ อยู่ตวยกั๋นวันนี้วันค่ำ แหมมื้อเฮามาฟังลิเกจื้อดัง ไชยา มิตรชัย นะครับ ลอน กิ๋นข้าวตอนอิ่มหนำสำราญ เจิญต้านมาฟังเสียงซอเสียงปี่ กิ๋นข้าวตอนผมจะซอเต๋มตี้ ถ้าคนฟังบ่มีจะโดดหนีลงทาง โอ้ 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 จะไปโดดกานะ มันจู๋ขี้เมี่ยงบ่ยะ อยู่ตวยกั๋นก่อนนะแม่นะ เจ้า ไปกู้กั๋นนี่ เจ้าเฮยจะขออภัยเจ้าใหญ่นายคุณ พ่องชอบมาทำบุญ พ่องก็ชอบมาทำบาป ซอตอนเจ๊าว่าฟังก้าเจ้าภาพ คนบุญจะเมากาบ คนบาปจะเมางง ตั๋วกิ๋นนะตำเต้าว่าปี้จะกิ๋นนะยำฮง ตั๋วมักนะแหมก ปี้จะจดนะลาบขม เจ้า หูมีไว้ฟัง ดังมีไว้ดม จะแป๋งมือเอาไว้งม จะแป๋งก้นเอาไว้ตวง ก้นใผตวงไง ก้นจังซึงนี่ โอ้ มันตวงยังหยัง มันฮ่งจังหวะ อ๋อ แล้วจะจวนเอานายมาสอน แตงบวงกั๋นโซ ถ้าบ่เล่นนะมันก็ขาดรสชาติ เปิ้นว่าจอผักกาดยังเปิ้งบุญบ่ข้าม มีเคราะห์จั้งมีโจค มีโลกจั้งมีธรรม มีก้องแก้งอาขาจะมา มันต้องมีก๋านแก้ว สีวันนะมีเด่นนะ ขันนะคำมามีดัง เปิ้นว่ามีพญามันจะต้องมีพระเจ้า ก๋านจ๊อยก๋านซอมีตึงออกตึงเข้า จะซอบทกะขี้ลอ ก็มีตึงฮ้ายตึงดีมาสุนนะกั๋นนะสะปะ ขี้เหล้ากับแพะมันอยู่กั๋นคนละสี ซอละมกกะสกกะปรกกะโลกี คนเฒ่าจะคนหนี บ่าวจีจะคนคอ ฉะนั้นแล้วกั๋นนะ จะเป๋นคนก่อ มีและน้องก็และนะ มาฟังซอเพ่นเน่อแม่อุ๊ยเน่อ เจิญนะเจ้า เจิญเน่อ นายมนต์นะเปิ้นว่าซอดีๆ กะหื้อมันมีสาระ จะซอโอยซอแฮะมันก็ล้าสมัย มีแม่ญิงจะต้องมีป้อจาย บ่จ้างเยียะกะจะได้ พระโหมาตันเสียง ให้มันกั๋วกับดี มีร้อยอันนะปัญญา นี่ละน้องแต๊และนะ มันก็ดี ดีพ่องฮ้ายพ่องมาไอ้เนาะ เอ้ย เจิญนะครับเน่อคุณแม่ นั่งฟังซอกั๋นก่อน นาย ก่อนตี้จะซอจะขอสูมา แม่ป้าลุงอาศรัทธาเจ้าภาพ พ่องชอบตั้งบุญ พ่องหุมตั้งแบบ ก่อนจะซอสุภาพ ห้ามเอาหยาบมาสู่ ซอในวัดในวาเน่อ เจ้า น้องเน่อ ห้ามลุงลัง หน่อยก็บ่ได้กะ เจ้าเฮยก่อนจะซอเรื่องบุญ คนหนุ่มซ้ำก็จะเหงา ซอเรื่องกอดเรื่องเดา คนเฒ่าซ้ำก็จะลุก พ่องก็มาบอกหื้อซอกอดซอปึ๊ด ตวยใจ๋มนุษย์จะกึ๊ดยังได้ดี ถ้าฟังกำบาปจะได้โอดลาภ เก๊าฟังกำธรรม พระเจ้ากิ๋นข้าวกับแกงปี ฟังกำขี้เหล้าจะได้เขย่าเวที ซอบ่ซวกซอบ่จี้ ปอยบ้านนี้จะห่างลึง ซวกนี่ซวกอะหยัง ซวกเขี้ยว กิ๋นลาบขำเขี้ยว มาตอนนี้ได้กิ๋นลาบ ลาบ แล้วจะจวนตั๋วปี้มาจา ครู หมู่ยังมีมานะเรื่องกิ๋นเรื่องตาน เปิ้นฮ่อมกั๋น แต่เจ้าคนหนุ่มก็นัก คนเฒ่าก็หลาย แบ่งเส้นแบ่งสาย ก้อยต้อยใจ๋ขี้เหล้า ซอศีลธรรมได้ฟังกั๋น แต่เจ้ามันบ่ได้เขย่าเวที ตะวันเพ็ญเย็นมาสอนเล่นสอนยุ คนฟังมาจุต่ออายุหลายปี๋ พ่องก็ชอบฮ้าย พ่องก็ชอบดี ซอบนเวทีมันต้องมีปี่มีโกย จะนั้นกาหนอ ซ้ำพ่องก็มาของเฮาซอโอ้ยโอ้ย ดีอันแลนอ ดีแลนอ น้องแลนาย ซ้ำซอหน้าวิหารนะน้องเอ๋ย โอ้ย จั่งซออย่างมาเดียม นายมอนก็นานาจิตตัง ต้องแบ่งสรรปันส่วน ก่อนจะหื้อมันม่วน ตึงเปิ้นตึงตั๋ว เฮือนบ่มีควนบ่มีตี้ไว้ครัว แม่ญิงบ่มีผัวบ่ได้หนัวม่วนโก จะนั้นกานายขอปี้น้องญิงจายพายไปฟังโจม ดีอันแลนอ บัวจะบานปานจะซอง แล้วล่ะ แล้วล่ะเจ้า โอ้ย ยังไทยซอบ่ฟัง กะหาลูกนี่อุ๊ย โอ้ ไปรับไหนมา ลอง ข่าวช่อง 11 ข่าวช่องเจ็ดสี ข่าวไอทีวี มีสเปะสเปด วัยรุ่นพกปืนจี้ข่มขืนทางเพศ มันก็ล้วนเป๋นเหตุแห่งกิเลสตัณหา เอา กำว่าตัณหานี่มันตึงบ่จักว่า ตัณหาก็ตาหันน่ะ เน่อเจ้าว่าพระเจ้าว่าสร้างโลกกะแป๋งแม่ญิงนอนหงาย แล้วแป๋งป้อจายเอาไปไว้สมสู่สัตว์โลก แมลงมีแมงแม่แมงปูแป๋งเขาว่าสมมาสมเอาไว้ขยายสืบพันธุ์ มนุษย์คนเฮาหนุ่มสาวเฒ่างอก ล้วนแต่ไหลออกมาจากบอกสวรรค์ ถ้าป้อจายบ่แข็ง ถ้าแม่ญิงบ่คัน โลกนี้บ่ลุงลังบ่ปนปี้เดือดร้อน โอ้ ก็อย่าได้ไอ้ เปิ้นแป๋งมายังอั้นบ่ ของกู้กั๋นน้องเอ๋ย เจ้า แล้วจะจวนเอานายมาจา นางอุง เสียยามมอบเถิงเวลา เปิ้นว่ากิ๋นข้าวตอนถ่ายท่านั่งทาน ปี้น้องจาวบ้านไปฟังบิณหลังตำ บทบาทนี้เจิญต้านมาฟัง สีวัลย์ขันคำจะเอาใจ๋จาวบ้าน ละเปิ้นว่ามีหยังใดก้อยว่าไปจ๋นหมด ก่อนตะวันบ่ตก ใผบ่ฮุกอยากหา บ่เมือง่าย จะรอดูลิเกอยู่ โอ้ เปิ้นเล่นกี่โมง ก็กิ๋นนะข้าวตอนก็ปากั๋นนะ มาห้อมมาเปิ้นนะ เฮือมาห้อมมาส่องนะคนหลาย บ่าเดี่ยวว่าหันญิงหันจาย จ๋ำเป๋นนะได้สา จ๋ำเป๋นได้ไหว้ กะมาหันนะปู่แป๊ลุง กะมาร่วมมาทำบุญ ตึงบ้านนะเหนือบ้านใต้ สามัคคีเปิ้นตึงดี บัดไลอย่ามันอะหยังมาม่วนมา แต่เจ้าคนหลายละนี้ เปิ้นมาเลี้ยงโฮงตาน หันคนเฒ่าว่าใจ๋เฮาก็จุ้ม หันคนหนุ่มว่าใจ๋เฮาก็หวาน เพราะมาใจ๋กั๋นนะแม่ กิ๋นนะแม่ ตานะปี้น้องอะวงวาน ตึงคนแก่คนเฒ่า กะเปิ้นได้แม่ร่วมมาทำบุญ เป๋นก๋านอุดหนุน ร่วมเป๋นเจ้าภาพเนาะ เจ้า จิมนั่นละเนาะ ขอกราบสวัสดีท่านผู้มีเกียรติ นั่งสายยาเหยียด ท่องนั่งโคตรถวาย ยืดเส้นยืดคอฟังซอต๋ามสบาย มิตรรักก็สหาย สิบสาวเจ้าบ้าน ติดต่อ จ้างซอเอาเฮามานั่งหาด คืนเมื่อควายเฮาก้อยปาย เมื่อค่ำน้องจะนำเถิงตาวันแลง ก็นับเป๋นจ้างซอ จะจ้วยกั๋นห้ำ มาจ้วยกั๋นนำ จะถ่องแกะถ่องแกด จะซอเมื่อตอนพบแผวเมื่อแลง เอาใจ๋แฟนๆ สิบสาวจาวบ้าน ขอกราบสวัสดีก่อปี้น้องวงใหญ่ ศรัทธาวงใหญ่ปากั๋นมาหลายลำ เข้านามาใหม่ ตี๋นอ่อนมืออ่อนก่อน นับเป๋นมือ 10 นิ้ว จะยอขึ้นรับมาขอสวัสดีครับ ปี้น้องตังหลาย อย่าตึงบ่าว่ามีญิง อย่าตึงบ่าว่าป้อจาย มิตรรักสหาย ตึงคนเฒ่าว่าคนแก่ คันเปิ้นใหญ่ อ้ายจะฮ้องเป๋นลุง อายุว่าเปิ้นสูง ฮ้องเป๋นป้อเป๋นแม่ ขอสวัสดีต้านตี้มาแว่ อันเซิ่งกาพดามา มาแผวกรุงเทพฯ ปู้นเนาะอ้ายเนาะ โอ้ บ่าลางได้ซอไทยเลย เอาเหียหน่อย มีก๋านมีงานนะเกิดขึ้นนะกับวัดปี้หลายน้องฮักผู้อาวุโสสูง เจ้า พร้อมมาใจ๋กั๋นกะมาร่วมมาทำบุญ จะขอขอบคุณนะสิบสาวเจ้าบ้านนะ ตี้ไหนๆ เฮามาปะใส่กั๋น สีว่านขันคำมาต่างว่าจู๋จ้วยกั๋น เจ้า จิมกั๋นละน้อง ก็สีว่านขันคำต่างมาจู๋จ้วยกั๋น ก็ขึ้นถามมานั้นตึงบ่ฟังไปไหน ขอสวัสดีก่อปี้น้องวงใหญ่ มิตรรักสหายปากั๋นมาจากนัก บ่ว่า สจ ก็บ่ว่า สส อบต ปากั๋นมาจากนัก นับเป๋นจ้างซอจะได้เอิ้นปากตั้ง เฮาก้อยคำนับมาวันดา เที่ยวหนตางไปก่อน กว่าจะลุกลังแม่ มีก๋านมีงานก็ยังว่ายังวัด ก็ปี้หลายน้องฮักได้หันหน้าหันต๋า ขอกราบสวัสดีก่อปี้น้องศรัทธา ปากั๋นมากั๋นตึงแก่ตึงเฒ่า กราบสวัสดีก่อปี้น้องวงใหญ่ สะพองก็มาควาย บางรายก็มาเจ้า โอ้ และน้อง บางห้องมาควาย บางห้องก็แม่เจ้า ว่าคนแก่คนเฒ่ามาร่วมมาสร้างกุศล ก็วันนี้วันสิริมงคล ได้มาหันศรัทธาปี้น้อง แน่บุญจังมันบ่ต๋ายหาความมางา เปิ้นว่าแน่บุญป่าบ่ต๋ายคำของ เข้านามาใหม่จะเป๋นได้อ่อนน้อมมามวลหมู่กับปี้น้อง โอ้ แม่นแล้วอ้ายเอ๋ย จ้างจ้อยจ้างซอ ขอเป๋นเต้าเป๋นลูกกะซอ ผิดนะซอถูกปออโหสิกรรม เก้าจะไปไหน 10 จะไปจัง กับปี้น้องคนฟังไปแป๋งหน้านิ้วต๋านิ้ว ฮักสีวันบ่นัก ฮักขันคำบ่หลาย ขอปอฮักอี่นายเหียสักหมอกสองนิ้ว โอ้ย อย่ามาจ้างว่า จีกะละน้อง ขอเป๋นหลานละน้องจะขอเป๋นลูก ก็ได้วางพันผูกเมื่อมานั่งก๋างแถบ จะขอเป๋นลูกก็จะขอเป๋นหลาน ปี้น้องวงวานป่าแดงตี้นี้ ปิดจะละต้องก็มาเมื่อต๋าว่า เปิ้นว่าปิดจะละนาก็มาเมื่อต๋ากี้ มีตึงเสียงซอก็มีตึงเสียงปี่ สุมาน้องปี้คนฟัง ก่อนตี้จะซอน้องขออโหสิ ขอใผจะไปตี้ไปฟังนายจังกั๋น ซ้ำเตื้อกำซอมันบ่ดีบ่งาม ขอสุมาคนฟัง สิบสาวจาวบ้าน ซ้ำเตื้อกำซอเป๋นกำหยาบกำพาย ขอปออภัยหื้อจ้างซอนั่งหา แม่นแล้ว วันนี้เป๋นเรื่องเลย และน้อง กำจ้อยกำซอมาเป๋นของงาม บัดนี้เหมือนมากิ๋นข้าวแจ้ ปากยังเป๋นข้าวสาร ก่อนจะซอขอสุมาคนฟัง เตื้อกำซอ บางกำมาจ้างสลับมากำหยาบ ขอกะสุมากะศรัทธากู้คน กำปากกะเป๋นลมมาเป๋นปูมาแก้เยียะ กั๋วจะได้เป๋นกำผิดนะกำพลาดนะ กั๋วจะได้เป๋นแบบซ้อนนะ กั๋วอยู่กะไอ้ กั๋วอยู่กะ กั๋วกะในวัดอยู่ กว่าแต่กำมาโลมามันบ่าโสมากำ เป๋าว่าเปิ้นบ่าใก้เจ้า เฮามันจ้างเป๋นใจ๋หิน เจ้า ซอกใก้ตู้พระ ครูบาพระเณร กั๋วจะเป๋นเวร กั๋วมาเสด็จนะถูกต้อง ตึงหนุ่มตึงเฒ่า ตึงป้อเก๊าศรัทธา ผมจะขอสุมาแผ่วเอาอาปี้น้อง เจ้า สุหม่องสุมาไว้ก่อนเนาะ สวัสดีเจ้า สวัสดีครับ ขอสุมาอภัยตึงปายในปายนอก น้องจะขอซักฟอกหื้อมันหมดมันใส พระพุทธ พระธรรม พระรัตนตรัย เตื้อสองกำใดก็ตี้มันไร้ประโยชน์ วจีกัมมะก็มโนกัมมัง เป๋นกายกรรมละขออย่าได้เป๋นโต้ษ มีไข้หัวมันจะต้องมีโขด มีโรคก็จะต้องมีธรรม ถูกต้องแล้วน้องเหย มีป้อจายจะต้องมีแม่ญิง ก่อนตี้จะซอขออโหสิ ตึงบ่ว่าเกจิ ศาสดาจารย์ นักบวชนักบุญและนักศีลนักธรรม ตี้ได้มาฟังและจั้งซอตนข้า กำฮู้บ่ปอหาบ กำปากบ่ปอโดน จั้งซอสองคนมาเซ้าไปคนหัวจา อันละ โอ๊ย ก่ำลังจะไหว้สาต้านอาจ๋ารย์ ไหว้สาต้านเจ้า เปิ้นว่าบนนักกิ๋นตอนจะต้องอาซอเหมาะเหมาะ ก็เสื้อเรื่องอ้ออ้อ ก็ก้อยเอาไว้อย่าตั้งหลัง อ๋อ สองคนเฮาว่าขึ้นมานั่งก๋างผาม เปิ้นว่ากำบ่าแงมมาบ่าถ้าเอาว่ามาอู้ ซอในวัดสูต้องอาซอดีๆ ห้ามบ่หื้อมีเรื่องจี้เรื่องจู้ ของตี้บ่มในเตียวว่าบ่าถ้าเอาว่ามาอู้ ใผกะตึงฮู้กู้ อะหยังบ่มในเตียว นะว่า เฮาว่าเป๋นอาจ๋ารย์ซอ ซออย่างใดก็ได้ อย่ากำมาเหนือกำมาใต้ อย่าเอาว่าใส่ผสม ซอก็อย่าตุ๊พระใจ๋ว่าถ้าอาคารม กำปากเป๋นลมมาเป๋นปมมาแก้ได้ เฮาซออย่าเปื้อจะประมาท จ้างซอว่ามีสมองอ่องอ้อยังบ่ฮู้จักใจ๋ ละละละ เฮาจะไปจี้เขาแก่กั๋นแต่จะจิ้มกั๋นต๋าย กะแลเนาะ ก่อนตี้จะซอก้อยสุมาเหียก่อน บ่ใจ้วัดหัวละลูกฮอดกั๋วเดือดร้อนกำหลัง มาซอในวัดละหื้ออ้ายซองามงาม กำบ่งามห้ามเอามาเกี่ยว ห้ามมีปิว เปิ้นว่าห้ามมีแมง ป้อจายห้ามปล้น สีวันห้ามเลว ของตี้บ่มในศีล ของตี้ดินในเตียว ห้ามเอามาเกี่ยวในงาน บ่ต้องมาบอกเปิ้น บอกตั๋วเก่า มันหลับไปตั๋ว เปิ้นว่าซอดีๆ ก็หื้อมันมีสาระ ซอโอยซอเฮอะ ปี้น้องบ่ต้องก๋าน มาซอในวัด หื้ออ้ายซองามงาม กำบ่งามห้ามเอามายุ่งกั๋น ถ้าเถิงเวลาหมอกบ่าย 4 บ่าย 3 บัดนี้มันจั้งลุงลัง พนังกะเรื่องในมุง โอ้ ในชะลีพวกน่ะ ชะลี โอ้ย มีมุงอยู่นี่หลัง แหละเนาะ ก๋านจ้อยก๋านซอมันว่าได้สัปปะ จะซอโอยซอแฮะ มันอยู่ตี้ความมาเหมาะสม จะซอต่อต้านเรื่องด้านสังคม เป๋นก๋านปลุกระดมมาหื้อเขาเสียโลลาภ เจ้า กั๋นจะมาซอมาห้ามก้าก้นนาก้า ปล่อยมาเสียแน่เจ้า ปล่อยว่าถูกใจ๋เจ้าภาพ มาซอวันนี้กั๋นมีแต่ก้ากำหยาบ เออ บุญเปิ้นจะจอผักกาด หื้อสูอันใดเล่า ผักกาดบ่มีแล้ว หยัง เพราะเอาลวกกับน้ำพริกมาตอนนี้ละลูก ก๋านน่ะจ้อยกับก๋านซอมีตึงเล่นนะตึงเต้ ก็เอาใจ๋กับป้อแม่กับคนฟังอารมณ์ถาม เจ้า ลางเตื้อกำซอบ่ถูกทำนองของธรรม จ้างซอนั่งถาม มีตึงถามตึงอู้ อ๋อ แหมบึดบึดจ๋นแหลก แหมบึดจะเอาจ๋นแตกขจวน บอกเวลาสมควร เดี๋ยวไอ้จะย้วนซอมุง เฮ้ย ยอ ยอ ไอ้ยังยออย่างงัววะ ฮ้อนนี่